హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు టాపిక్ చెప్పే ముందు ఫ్రెండ్స్ మన ఛానల్ని మొదటిసారిగా చూసినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. ఫ్రెండ్స్, టాపిక్ ఏం లేదు ఫ్రెండ్స్, ఈరోజు 12V పూర్తిగా డెడ్ అయిపోయే బ్యాటరీని రికవరీ చేయడం ఎలా అనేది మీకు చూపించబోతున్నాను. బ్యాటరీ అంటే మీకు కొంతమందికి తెలిసి ఉంటుంది, కొంతమందికి తెలియని వాళ్ళ కోసం అయితే నేను ఇప్పుడు ఈ బ్యాటరీని అయితే చూపించబోతున్నాను. ఇదిగోండి ఫ్రెండ్స్, ఈ బ్యాటరీ పూర్తిగా డెడ్. దీన్ని అయితే మనం ఇప్పుడు రికవరీ చేసే విధానాన్ని మీకు చూపించబోతున్నాం. లెట్స్ స్టార్ట్ అవర్ వీడియో. ఫ్రెండ్స్, చూస్తున్నారుగా, ఇదైతే 12V బ్యాటరీ ఫ్రెండ్స్. 12V 7A బ్యాటరీ. ఈ బ్యాటరీ వోల్టేజ్ ఎంత ఉందో మీకు మొదటిసారిగా చూపిస్తాను. ఇది చూపించిన తర్వాత దీన్ని ఎలా టోటల్గా రికవరీ చేయాలనేది ఈ వీడియోలో అయితే మీకు చూపించబోతున్నాను. ఫ్రెండ్స్, మన వీడియోస్ అయితే చాలామంది చూస్తున్నారు, కాకపోతే సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్నారు. ప్లీజ్ ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకోండి, నాకు చాలా హెల్ప్ అవుతుంది. ఇకనైతే వీడియోలోకి వెళ్ళిపోదాం. ఇదిగోండి ఫ్రెండ్స్, మల్టీమీటర్లో అయితే మనం ఇప్పుడు వోల్టేజ్ టోటల్గా చెక్ చేద్దాం. ఇది DC వోల్టేజ్ ఫ్రెండ్స్, 20 వాట్స్లో పెట్టాం. ఇది 12V బ్యాటరీ కదా. ఇప్పుడు దీని తాలూకు వాల్యూ మీకు చూపించబోతున్నాను. చూస్తున్నారు కదా, దీని వోల్టేజ్ అయితే కేవలం 2V 3V అయితే ఉంది. దీన్ని టోటల్గా మనం ఇప్పుడు రికవరీ చేద్దాం. ఇదిగోని తీసుకోవాలి. ఇదిగోండి ఫ్రెండ్స్, ఈ క్యాప్ని అయితే టోటల్గా తీసుకోవాలి. ఇదిగోండి ఫ్రెండ్స్, మొత్తానికి అయితే కొంచెం కష్టపడైనా మీద క్యాప్ అయితే తీసేసాం. ఇప్పుడైతే మనం ఈ కప్పుని అయితే తీసుకోవాలి. ఈ కప్స్ని టోటల్గా ఈ 6 కప్పులను కూడా మనం తీసేసుకోవాలి. పూర్తిగా బ్యాటరీ అయితే డ్రై అయిపోయింది ఫ్రెండ్స్, లోన ఏమీ లేదు. ఏ వాటర్ అన్నది, యాసిడ్ కానీ డిస్టిల్ వాటర్ కానీ ఏమీ లేదు. పూర్తిగా బ్యాటరీ అయితే డ్రై అయిపోయింది. ఇప్పుడు మనం మార్కెట్లో మనకి బాటిల్తో, లీటర్ బాటిల్తో మనకి యాసిడ్ దొరుకుతుంది బయటన. ఇదిగోండి ఫ్రెండ్స్, ఈ యాసిడ్ అయితే మనకు దొరుకుతుంది బయటన. ఈ యాసిడ్ని మనం దీంట్లో ఫిలప్ చేసుకోవాలి. ఎలా చేయాలనేది కూడా మీకు చూపిస్తాను. జస్ట్ మనకి ఏం లేదు ఫ్రెండ్స్, ఇంజెక్షన్ ఉంటుంది కదా, వాడేసింది. ఈ ఇంజెక్షన్ ద్వారా దీన్ని మనం టోటల్గా ఫిలప్ చేసుకోవాలి. ఇదిగోండి ఫ్రెండ్స్, ఈ కప్పులో అయితే మనం యాసిడ్ ముందుకు వేసుకుందాం. ఎందుకంటే ఇంజెక్షన్ ఈ బాటిల్ లోపలికి వెళ్తుంది కదా, అందుకని ఈ యాసిడ్ని అయితే ఇందులో వేసుకొని ఇంజెక్షన్తో మనం బ్యాటరీని అయితే ఫిలప్ చేద్దాం. ఇలా నెమ్మదిగా ఒక్కొక్క సెల్ని మనం ఫిలప్ చేసుకోవాలి ఫ్రెండ్స్. ఇలా 6 సెల్స్ని కూడా మనం ఫిలప్ చేసుకోవాలి. ఇలా 6 సెల్స్ని కూడా మనం యాసిడ్తో నింపుకోవాలి ఫ్రెండ్స్. ఇలా నింపుకున్నాక ఒక 24 అవర్స్ ఈ యాసిడ్తో ఇలా వదిలేయాలి. అలా అయితే ఈ యాసిడ్ అనేది మొత్తంగా లోన ఇంక్లూడ్ అవ్వుకొని కలుపుకొని వస్తుంది. ఇలా కాకుండా డైరెక్ట్గా మనం దీన్ని ఛార్జ్ చేస్తే సెల్స్ అనేవి కాలిపోతాయి. అందుకు 24 అవర్స్ అలా వదిలేయాలి, మొత్తం సర్దుకుంటుంది బ్యాటరీ. ఫ్రెండ్స్, 24 అవర్స్ తర్వాత ఇప్పుడైతే దీనికి మనం జస్ట్ బూస్టింగ్ ఇద్దాం. ఇది బ్యాటరీ బూస్టర్ ఫ్రెండ్స్, 1 కిలోవాట్. ఈ బూస్టర్తో ఒకసారి అయితే 24 అవర్స్ అయింది కదా మనం పెట్టి, దీనికి బూస్టింగ్ అయితే ఇద్దాం. దీని వోల్టేజ్ అప్పుడు చూద్దాం ఈ బ్యాటరీ అయితే ఎంత వర్కింగ్లో మనకు వచ్చింది అనేది. ఇప్పుడైతే ప్లగ్ పెడదాం ఫ్రెండ్స్ బూస్టర్ది. ఆన్ అయింది ఫ్రెండ్స్, ఆన్ అయింది. ఇప్పుడైతే బ్యాటరీ బూస్టింగ్ ఇద్దాం. చూడండి, ప్లస్ మైనస్ బ్యాటరీ బూస్టింగ్ చేద్దాం. చూస్తున్నారుగా, బూస్టింగ్ అయితే ఇస్తున్నాం. వాటర్ చూడండి బయటకు ఎలా వస్తుందో బూస్టింగ్ ఇచ్చేటప్పుడు. అదిగోండి ఫ్రెండ్స్, చూస్తున్నారా ఎలా అయితే వస్తుందో బూస్టింగ్ ఇస్తే. ఇప్పుడు వాటర్ని తీద్దాం బయటికి, ఇంకొక సెల్లో వేద్దాం వాటర్ని.
ఇప్పుడు మళ్ళీ ఒకసారి బూస్టింగ్ ఇచ్చి వోల్టేజ్ అయితే మీకు చెక్ చేసి చూపిస్తాను. ఇప్పుడైతే ఆఫ్ చేద్దాం. ఇప్పుడు వోల్టేజ్ ఎంత ఉందో మీకు చూపిస్తాను. ఎంత ముందు మీద ఇంక్రీజ్ అయ్యిందో లేకపోతే డిక్రీజ్ అయ్యిందో మీకు చూపిస్తాను. మల్టీమీటర్ తీసుకొస్తాను. ఇదిగోండి ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, 9 వోల్ట్స్ అయితే వచ్చింది. బ్యాటరీ అయితే పికప్కి వచ్చేసింది. ఇప్పుడు మనం దీని మీద ఏదైనా వర్క్ చేసుకోవచ్చు. ఈ విధంగా మనం బ్యాటరీని అయితే టోటల్గా రికవరీ చేసుకోవచ్చు. జస్ట్ స్మాల్ ట్రిక్ ఫ్రెండ్స్ ఇది. ఈ వీడియో మొత్తం మీరు చూశారు కాబట్టి మీకు అర్థమయ్యే ఉంటుంది. ఫ్రెండ్స్, ఇలాంటి వీడియోల కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్. చూసారుగా ఫ్రెండ్స్, బ్యాటరీని అయితే మనం ఎలా రికవర్ చేసుకోవాలో. ఈ విధంగా రికవర్ చేసుకుంటే 100% బ్యాటరీ అయితే మళ్ళీ మనకి ఒక 1 year అయితే కాస్తుంది. ఈ విధంగా మళ్ళీ ఒకసారి మీకు వోల్టేజ్ చూపిస్తాను. 100% వర్కింగ్ ఫ్రెండ్స్. ఇదిగోండి వోల్టేజ్ చూసారుగా ఎంత వచ్చిందో. 9 volts అయితే మనకి అప్రాక్సిమేట్లీ వచ్చింది. దీనికి ఇప్పుడు ఎల్ఈడి అయితే కనెక్ట్ చేద్దాం. అది వర్క్ అవుతుందో లేదో మీకు చూపిస్తాను. ఫ్రెండ్స్, ఇంత ముందైతే మనకి ఇది పూర్తిగా వర్క్ అయ్యేది కాదు. దీన్ని మనం ఈ విధంగా ఈజీగా మనం వర్కింగ్ మెథడ్లోకి తెచ్చుకోవచ్చు. చిన్న స్మాల్ ట్రిక్ ఫ్రెండ్స్. ఇది మీరు కూడా ఇంటి దగ్గర చేసుకోవచ్చు. ఇది మన మార్కెట్లో కొనుక్కుంటే 1200 ఫ్రెండ్స్. ఈ బ్యాటరీ ఈజీగా 20 రూపీస్తోనే మనం అయితే రికవరీ చేసుకున్నాం ఈజీగా. మీరు కూడా ఇలా ట్రై చేయండి. థ్యాంక్ యూ సో మచ్.